ตาตนาโดนนิณท่องงาหยางาเสคนนี้ก็จะได้กระดิ่งท่องตัวอย่างคนเสงากุนี้ที่กุลาบีชนนี่เนี่ยณท่องสลีกุนี้เอวีลาจะเสฉาวเนี่ยมาเลยได้ในตาจีพิโอลิมยูเนี่ยองชันตาอยู่ธรรมดาหายาตาตนาเส้นตาธรรมารดีมหาธรรมตบะธรรมายุด้วยนะเส้นจิมบาพิโลอดีเต็งยังอดันนี่ เยาวีอันธรรมะเป็นขันธ์หน้าเวยังคนใดในตาจีอินทรีย์มิวเนอุลาอ่อนดอกขมีดอกยิสุยมองช้ำยี่อ่อนเนอุ่นลอยอ่อนดอกอินทราอ่อนตาหมองอ่อนสีผิวตมีมัดช่อตีริลเวมีตาสุรุยอเมดาดานะธรรมดานะเพียบเพียบหัวใจอันดอ ญาปุถะอิตุกะตะคงโดอาจารย์เตียดีตนาโดทีนี้ญาติบาตเป็นขันธ์ก็สุบโนตะคินสินอมญาพยาอิมากรุณาโกโกอายุมอยู่กาติจูเผ่โซอันโดวนนาปนามะอาทิตะกะถาโกยุสุปูโซจิมภิสัตติญญายะอ๋อยอกัปปะโกติหิเมยะเมยังกาลังกรณโดดิโดกะรานิ เครังกระโดโลกาหิดายานาโทนโมมากรุณิกัตตาตัตตาโยนาโทวินิยะมยาสวาตัตตวาอิฉันนาสีปาลุลาดาวดากุมบังคาตะเพียงนาธามีญาจินสินโนมยัพพยาดิ กบกอดีฮิบิกรีกบ้าเยด้วยตินชาดูเพียงต่อเลยอาเป็นเมียงยิ่งด้วยใจดาพบยาจึงงามสอนไหนมาโนกาลังเลอดินเชยตินิกบ้าชีจาโนกาลับบัลโลโลกาฮิดายาตัดดาโลกาอิจูสีบ้าโลกาอดีตโลกเรานี้อุษาอดเดชเลเองกา มิดาจีมาตมิตาเนนตถาสนิสัญญีหุจะดีท่าเวงาด้วยสุลุงเขยนอมุโรโกกรณโดพยาพิยันยิตันจูโกอาตุดอมุยาดีพิเวเขรันเลจิมยันเลวอันเดสองเลยนลุงเสวังกุรออิเปมันยินโดกระดอบวัดดานันจิมพัญญาสวายอดอมุเกยาชาลีพี มหาการุณิกันตัดเดวามยาเยวันตาเกิดตนาเชกเขมากรุณาเสพเชดอมุโดตัดนาตัดเวเนียมยาสวาตัดวาอิฉันนาสีบาลุลาดาวดากุมบังคาเดบีนาธามีญาทุสินอมยาพยาอะนโมโยติปยองจอมังกุลโย กรอโยจูสิโคจินีอัตถุเวเวดูสินสิเมตุพิบาสิตติอาตุอาตุอาตุยาบุดาอิตุกะตะคงโนโลภะกวาอิติปิตุกะโดตุกะโดสา เอกราตองลงเนี่ยป้องสัตว์ทาร์เลยอรหันต์โลเวเอกราตองลงน่ะป่าวินเนี่ยยะบุรัยอี้ชินอี้ด้วยคงโนตบะกบะโลกะยีตะคูลงลูโลกะเรมะกะวุนับเยพิมะเปตะตะโลกะยีตะคูลงที่อ๋อคงตะเรเนี่ยฮะจอจ้าทินชาเราหมู่แก่ตุกะตะ ทวดุกิดาสุดเลยสักลงเยอะได้ไปกูสาบิจังก์มางามิวพื้นสุดทาราชีเลยไอ้เรื่องงามิวลงฮะยศสอบยานเนี่ยสัสสับปีโรติชิมัตตาจาระคงยีเรจิเบไอ้เรื่องยศสอบยานเนี่ยทุชาเจฮะโลกาลูดาเรเนี่ยเป็นลมัสสัสสัมมุมิชิเบเนี่ยเอ็มดัมเยมาร์เรคงยีชินิชีเร ที่เรากงยีชนิดสิ่งเรื่องปกุมะพยาลุตัมพันลุยะตามันจะกู้จี้อยู่เนี่ยพยาลุตัมอายารามโยมหกฟุบบ่
에라자모 페야로 담마데 수레 이치니하 레하노 담마담무도로 외자사라나 담바노로 두게도로로 수레 디공 이치니네 비성마 페야합신나이네 산소라 담마체 시레 디 이치니 알로하 တေချာလိမ့်လာကြည့်မယ်ဆိုလို့ရှိရင်အလောဟာအတိညာရဲ့ထမျက်မှုနဲ့ပတ်သက်တာတွေကြည့်ပဲအကုန်လုံးဖျားဆိုတာအတိညာထမျက်မြင်မာတဲ့ပုဂ္ဂိုလ်တော်တော်အတိညာထမျက်မြင်မာမှုဆိုတာဟာအလိုလျောက်ထမျက်မြင်မာလာတာမဟုတ်ဘူးကျင်ကြံကြိုးကိုအားထုတ်ခဲ့လို့လေ့ကျက်သင်ကြားလာခဲ့လို့ လေ့ကျင့်လာခဲ့လို့တိလာစွမ်းအားတွေမြင်မာတယ်တမာရီစွမ်းအားတွေမြင်မာလာတယ်မြင်မာလာသည့်အတွက်ကြောင့်အသိဉာဏ်ဟာမြင်မာလာတယ်ချွင်းချက်မရှိအောင်မသိဘူးဆိုတာမရှိရလေအောင်ဉာဏ်ပညာရဲ့အစွမ်းတတ္တိထိရောက်မှုကိုအကြောင်းပြုပြီးတော့ဒီခုံတော်တွေဟာဖြစ်ပေါ်လာတာဖြစ်တယ်ပေါ့ဒါကြောင့်မို့အသိဉာဏ်ဟာအဓိကကျန်တာတွေက ပံ့ပိုးပေးတဲ့အကြောင်းတရားတွေများတာဖြစ်တယ်လောကလူလောကမှာလည်းကြည့်နေဉာဏ်ပညာမြင့်မြတ်တဲ့ပုဂ္ဂိုလ်အလုံးကလေးစားကြရတာအေးကိုချင်းတရားတော်ကောင်းပါရဲ့အသိဉာဏ်ကမရှိဘူးဆိုလို့ရှိရင်လေသူ့အကိုလောက်တဲ့အနေထားမရှိဘူးလေသူ့ဘာသူဘလောက်ပဲကိုချင်းတရားကောင်းနေနေအများကျိုးဆောင်ရွက်ဖို့ဆိုတာတော့ပညာရှိမှဖြစ်တာဘာကနဲ့လမ်းကြောင်းတစ်ခုကိုပြောမပြနိုင်ဘူးဆိုရင် ဒီပုဂ္ဂိုလ်ကိုယ်ွယ်စိတ်ကလို့လေကို့မှာကုသိုလ်ရာယုံကလွယ်လို့သူ့စီကဘာတစ်ခုမှရမှာမဟုတ်ဘူးပေါ့ဒါကြောင့်မို့မြတ်စွာဘုရားလို့ပုဂ္ဂိုလ်မျိုးကြတော့အသိဉာဏ်ရှိတော့ရှိတဲ့အသိဉာဏ်ကိုအသုံးချပြီးတော့မှန်ကန်တဲ့လမ်းကြောင်းတွေကိုထုတ်ဖို့ပြောကြနိုင်ကမ္ဘာလောကကြီးမှာလည်းရှိပညာရှိတန်စိတ်ကကြပါဖြစ်လို့ပညာလိုလားလို့ပညာဟာတန်ဖို့ရှိဆုံးအရာဖြစ်လို့ အသိပညာတွေတတ်ပညာတွေရဖို့ဆိုပြီးတော့စိတ်ကကြတယ်အဲ့ဒီပုဂ္ဂိုလ်ရဲ့သင်ကြားပြတတ်မှုကိုမှတ်သားနိုင်ရကြတယ်လောကမှာကျောင်းတွေဖွင့်တာကောလိပ်တွေဖွင့်တာယူနီဘာစီတီတွေဖွင့်တာဘာအတွက်လဲလို့မေးပညာပဲပညာဟာဘလောက်အရေးပါတယ်ဆိုတာမတော်မှထင်ရှားလောကလူဖြစ်လာပြီဆိုလို့ရှိရင်ကျောင်းထားရတယ်ဆိုတာပညာအတွက်ထားတာ သူပညာကမှအလုံးကိုထိန်းချုပ်ပြီးဘဝခကြီးမှအစင်မြင့်မြင့်သွားလို့ရတာဒါကြောင့်မို့လို့ပညာသင်ကြားရတယ်လို့ပညာရေးလို့ဆိုတာအဓိကထားပြီးတော့လောက်တာပေါ့နော်အဲ့တော့မြတ်စွာဘုရားကလည်းပညာမှာအထွတ်ထိပ်ဖြစ်သူရောက်တယ်ဒါကြောင့်မို့သူကတ္တဆိုတဲ့ဂုဏ်တော်ကြီးရဲ့အဓိပ္ပာယ်တွေကိုလေ့လာမှတ်သားကြည့်မယ်ဆိုရင်ပညာနဲ့ပတ်သက်တာလို့ပဲပြောရမှာပဲသူကတ္တ ကောနဂောဘောလေးလာထားတဲ့ပုဂ္ဂိုလ်တွေအတိတ်ရဲ့အမျိုးမျိုးမှတ်သားဖို့ပါလိမ့်မယ်ဒီကနေ့ဝိသုဒ္ဓိမေတ္တကထာတို့ပါရဇိကံတေကထာတို့ထို့ထို့တေကထာကျမ်းတွေမှာတဏှီတဲ့ဖွင့်ဆိုထားတဲ့အတိတ်ပဲဖွင့်ဆိုခြင်း၅မျိုးကိုဘုန်းကြီးတို့ဘုရားဘာသာဝင်သူတော်ရှင်တွေမှတ်သားကြရအောင်စာပေကျမ်းကနဲ့အညီရှင်းလင်းပြောကြမှာဖြစ်ပါသူကတ္တဆိုတဲ့စကားလုံးဟာ သူဆိုတဲ့စကားလုံးလေးကတစ်ခုဂတ္တဆိုတာကတစ်ခုနှစ်ခုခွဲလိုက်တယ်အက္ခရာ၃လုံးအဓိပ္ပာယ်ရတဲ့စကားလုံးနဲ့ပြောမယ်ဆိုရင်သူကအဓိပ္ပာယ်တစ်ခုဂတ္တကအဓိပ္ပာယ်တစ်ခုသူဆိုတာကောင်းမြတ်တယ်တင့်တယ်တယ်ခြေနှက်ဆရာကောင်းတယ်အပြစ်ကင်းတယ်ဆိုတဲ့အဓိပ္ပာယ်ကိုရတယ်ဂတ္တဆိုတာသွားရောက်ခြင်း တို့ဘုလမ်းကြောင်းအပြစ်ကင်းတဲ့လမ်းစဉ်အပြစ်ကင်းတဲ့လမ်းစဉ်မှန်ကန်တဲ့လမ်းစဉ်ရှိတဲ့ပုဂ္ဂိုလ်လို့ဒီလိုအဓိပ္ပာယ်ရလောကမှာလမ်းစဉ်မှန်မှားနေတယ်ဆိုတဲ့ပုဂ္ဂိုလ်တယောက်ဟာလမ်းမှားရင်လမ်းဆုံးရောက်ဖို့ဆိုတာမတမ်းမခဲဘူးမြတ်စွာဘုရားဟာမှန်ကန်တဲ့လမ်းစဉ်ရှိလို့ လူကျင်တဲ့ကောင်းကျိုးချမ်းသာတွေကိုရတာဖြစ်တယ်မှန်ကန်တဲ့လမ်းကြောင်းကိုလျှောက်လန်းလာတဲ့ပုဂ္ဂိုလ်ဆိုတဲ့အနေနဲ့ခုံးတင်ရတာ
Lama mo tuare pogo aleve. Kondi yame pogo de kube chede. Kong yi chen hat. Lisa dai de kong yi chen de ku. Pauso toin loga ma luri ha lama shao ni chararia. Miyajigo. Mama magane lama o shao lalo siyato ka chung duit ni chararia. Miyajigo. Agudo go kudo tien biro lo ni chararia. Kudo go agudo tien biro shao ni chararia. Lodenago, Malodin Mulu, Tindi Jarari, Malodin Najara, Lodin Elu, Tindi Esure, Lanyoni. Mimi shall lane lanha. Tinde die, Paracuma, Chimalade. Mamma Magande, Lanyoni, shall lambido. Lansona, Nedina, Ludia, Doka, Dremu, the Sinjara, Chitlepo. Cavaloga, Yima, Chile, Lansa, Deku, Mavi, Solosi. To Mayune, Lansa, Lanyon die, shall lanlade. Lumio, Shaolan, Dimebia. Now, so man, see it in Nitwara, I see. Conyu Chanas, Ramiana, who? Ero, yes, of Yaro. Man can be the beginning Lanyamo, Shaolan Lager, Dulu, Dilu, Devaya. Topena, Kamena. A beginning Lanyam, Shaolan Lares. A beginning Lanyam Sura, Pago, Biora, Le. Sura. Yasavyaha, Kilidari, Komuya, Chinja Yoko, Ato de Lanyaha, Tuya Yuja Utichega, Palelo Sui, Te Chintia Si, Madire de Yasvasia, Eri Madire de Ya, Pelanyanga, Dwaya Malelo, Surago, Susan Shabuyi, Nauso, Eri Lanyaune, Dware Kama, Madia, Nevan, Surago, Yashi Dwarepo, Eri Lanyangani Shabu. ตามมาอาภิญจิมั้ยဆိုလို့ရှင်နောက်စဉ်းစားကြည့်မယ်ဆိုရင်လောကလူသားတွေမဖြစ်ရှင်းနိုင်တဲ့ပြဿနာပါလဲလူတိုင်းလူတိုင်းကြုံတွေ့နေရတဲ့ပြဿနာပါလဲမေးလိုက်မယ်ဆိုရင်နိုင်ငံရေးပြဿနာဟာမဖြစ်ရှင်းနိုင်တဲ့ပြဿနာလားနိုင်ငံတိုင်းလူတိုင်းကြုံတွေ့ရတဲ့ပြဿနာလားဆိုမဟုတ်ဘူးနိုင်ငံရေးပြဿနာဆိုတာနိုင်ငံတိုင်းလည်းမကြုံတွေ့ဘူး ဒါကဖြည့်ရှင်းလို့မရတဲ့ဟာလည်းမဟုတ်ဘူးစီးပွားရေးပြဿနာလားလို့မေးလို့ရှင်စီးပွားရေးပြဿနာဆိုတာလေခဏတည်းပြုတ်တာမှဖြစ်တဲ့ကိစ္စတခုဖြည့်ရှင်းသွားတာပဲเนาะစီးပွားရေးပြဿနာဆိုတာလေလူတိုင်းလည်းမဆုံးရဘူးနိုင်ငံတိုင်းလည်းမကြုံဘူးကြုံတဲ့အခါလည်းစနစ်တကျဖြည့်ရှင်းသွားလို့ရှင်ပြေသွားပြန်တာလူမှုရေးပြဿနာ จำมาอีปัตตนาปัตตนาฤาบ้องยาสวาတော့ปัตตนาฤาตะคณะเวจုံတွေးจาပြီးတော့ဖြည့်ရှင်းလို့ရတဲ့အရာတွေကြီးပဲဖြည့်ရှင်းလို့မရတဲ့ပြัตตนาကဘာလဲလို့ဆိုရင်ဥခြင်းနာခြင်းသိခြင်းဘယ်နိုင်ငံသားပဲဖြစ်ဖြစ်ဘာလူမျိုးပဲဖြစ်ဖြစ်ဘယ်ဘာသာကိုယ်ွယ်တဲ့ပုဂ္ဂိုလ်ပဲဖြစ်ဖြစ်ဒီပြัตตนาအဖြေရှားတွေ့နိုင်ပါမလားတွေ့နိုင်ဘူး ไม่ตื่นกูจุษาจักเลยตวยติติแลๆไปแล้วอะแต่ยาท่องหนีโบจุษาจักเลยจุษายินเนี่ยไปปยุกตัวจักยาไม่อู้โบจุษาจักจุษายินเนี่ยไปปยุกตัวบ่มาปีมาတော့อศีลถั่วติอติถั่วติสิเตยดาโกเตยเลยโลไม่ပြောจินเนาะถั่วสรแล้วก็ปาไล่เตยเด้อ๋อเนาะ အရှင်ထွက်တယ်ဆိုတာဘာမှမသိဘူးအသေးထွက်တာလည်းဘာမှမသိဘူးအသက်ထွက်သွားတာတော့သေးကြတယ်ပေါ့အဲ့တော့အရှင်ထွက်တဲ့အသေးထွက်တွေကိုယုံကြည်နေကြတဲ့ပုဂ္ဂိုလ်တွေကလည်းအများကြီးရှိတယ်သေးတာဟာသေးတာပဲအသက်ထွက်တယ်လို့ပဲခေါ်လိုက်ပါရှင်ရတန်းကြီးနဲ့ထွက်သွားတယ်လို့ဆိုတာတော့မရှိနိုင်ပါဘူးเนาะရှိနိုင်ပါဘူးမသေးအောင်မွေများလို့အရေးလဲပြီးတော့နေရင်မသေးဘူးလို့တချို့ကထင်တယ် มวยแลอัตจีรอเตยดาบาเวมวยแลหนีได้มั้ยไม่เตยดาหมอตูเตยได้เฉยจ้ะรอเตยดาเวมวยอเยแลดาดาลูกเรียกเนี่ยนะลูกอเยแลดาแลสิได้ลิลูกก็แลเวเยชูจีต้นน่ะอเยแลดาเวอะเนาะแล้วอวสาเปี้ยงๆวัดดาแลอเยแลดาเวเออดาริก็อสามาไม่หุดาอสามาไม่หุดาอัตเสบุตรไม่หุดผู้ลิ
Mwelo ye levi ro adasani mezo. Pedra wa vipi chen dan lushin, de chen dan lushin, de dora. Pawa ma lifespan so la shiri. Kan ye adebe de ku, senza nai on pio piamet. Kuke pio lo nale ze ari shiri. Domian pisin ye a nevi ro, domian de ku pitin lai. No, lam chane. ดงเมียนโหต้นอาเนี่ยปิดแท้ไล่ไอ้ปิดแต่สวนอาสีตะหลอดงเมียนเนี่ยตั้วนี่มาเว้ยไอ้สวนอากุนาเนี่ยเปลี่ยนจักตั้วปิดไล่แต่สวนอาไอ้ละเลยเว้ยกัญจมาก็พันธุ์นี้ไล่แต่สวนอาเนี่ยดีหลุเดียวหาสั่นตินไล่แต่กั่นเยสวนอาก็นี่ปิดตินไล่ตากั่นก็ไล่ละหมอบกั่นก็นี่ปิดหลุไล่ตาปิดหลุไล่ตา เราสงสัยเราการงานพันธุ์ที่ทำอะไรเด็ดปริดรีสิกลีอันนี้ชาเรามาบ่เว้นใส่ดีวิธีใส่ดีพี่บีเราสงสัยเขาเลยว่าสุดที่เราขอรับไปเอริปริดรีบ่เว้นดีนักคุยจากกาลาหูไลส์ปังเราขอรับเพราะว่าเด็กคุปฏิบัติธรรมไปเลยได้รู้สึกคนนั้นพิจิตรไล่เด็กกันยาเยสวนอาไปเอริกันเยสวนอาดูมีอันเด็กคุปฏิบัติไล่เด็กพิจิตรไล่เด็กสวนอาเนี่ยเอริดูมีอันหาเสียงมันเต็มเช่นตัวนี้มา ลูเรเล่กางานนี่วิโรปเจริญได้เสียงมันเต็มเช่นลูเรียตัวนี้มาเอ้ดูดูมอดอสังเกตมันเสียงมันเช่นเสียงเนาะทงเงินทงเนี่ยด้วยเลยลูกขอรับบอกอะไรจ้ะการเสียงเนาะสีดีเลยลีการเสียงเนาะสีดีเลยทงยันยี่ปีถ้าเราดูเสียงเนี่ยดูตัวนั้นได้ไหมทงเงินทงเนี่ยด้วยเนาะดูแล้วไปเปลี่ยวจ้าเปลี่ยวจ้าตัวเราไปอุปสิริกาการลูกขอรับบอกเว้นวิโรปเชื่อสีน้ำเชื่ออะไรได้ดามิโรสิ เออไลฟ์สแปนส์เลยเพราะว่าเด็กคู่กันจะมากันนี่วิโรเชนนั่นลอยได้อันนี้เชนมาโกมาเชนเพราะว่าเด็กคู่ตัวนี้มาเดี๋ยวนี้เดี๋ยวดูตลาดเลยสมมติดูพี่ไล่เด็กกันเชนเนี่ยมาดูเจ้ามาดูเจ้าที่ตัวเจ้าอันนั้นดูสิกว่าชาร์ตุลูกทาร์เด็กกันเดี๋ยวมาปนัดดีปนัดดีกันรวมมือบีโรชิสูทาร์เรสโลเชนเนาะแต่ทำมาเสกเงินเปลี่ยวทัดออกมาไปดูว่า เสียงก็ส่อยกงตัวเอ็นนาจีรีกงบีโรส่อโซตีวาร์ทีเดียวมาเมื่อเดี๋ยวสูรุษินเลยเดี๋ยวว่าอย่าเจ้าหนี้ย่อการีพิลัยวารีพิลัยดารีพิลัยปนารีปนาการงาเวนบีโรน่าเชื่อเลยเด็กค่ะสัตว์ตัวไหนจีส่วนอารีมีสิโรหูส่วนอารีอะชาเรียกันนี่บีน่าเชื่อขันเลยอะไรกันจ้าสิบตัวไหนเนี่ยนี่ทำให้พิลัยบอก เอริทบอกไปเนาะการงานนี่วิโรสัตย์เป็นไปเลยเอริการงานเป็นไรเด็ดไลฟ์สแปนได้ลูเรียตัวนี้จ้าเอริไลฟ์สแปนสี่ตัวนี้สูรุษีเบ็ดเดอร์ว่ามาในลุ่มยาวดาวรินานับยี่มานับเสด็จสุริบุกุริยาดาวรินานับยี่เนี่ยนัดเดียห์เนี่ยจะทำตัวยี่ตัวเนี่ยจะทำเนี่ยบ่งจะทำ เอรีนี่จะทำเบลูชินสันนิจิลุมยาตัวไลฟ์ฟังกันตาเจสิลูเรียจารอเอลูกันตาเบิดฮาระเมชิดีจ้าจังลูเรียฮาชีดูปูกวาเลยนั่นเดียจารอกันตาทาระชิดีพอเยบุญยาอาเปียนตุลูเด็กคุดูกันเยเชิงโอสันเดคุนีเนตัมมาลุยาสตูมาเรนักกะอาญาดาวรินานะเยตตังกะเดทองเนาะ ยามานายแต่ดังอ่ะนัดทองตัวดีดังนายนักลูดูเด็ดตัวละพอเอรุลูนัดเด็ดเดียกันจะมาเยสมพิชเช่ได้ไหมดูรู้ฮะแต่ดังเนี่ยดูสีตัวละตัวเอริแต่ดังสีตัวลูกศิษย์สิสตัวลูกยาลาสุมยาหูพันนี้ไล่เด็กกันเชิงกงตัวบีเชิงกงตัวนี้เด็กเจ้าเพราะว่าเด็กคุยไลฟ์สแปนฮะพิสงตัวบีเรื่องงานเด็กคุยพิสงตัวเดียว ลูเรียนลาลุสมหูปั้มเงินลีเรียนจีบบ่ปั้มเงินก็ป่วนลาเรปั้มเงินลีเรียเป็นเนี่ยคำมาเลยคำเอ็ดได้ด่าได้ตัวเอ้ปุ๊กข้าอ๋อสิลีเนี่ยปาลีเนี่ยเลวบีเนี่ยข้าจารอาบีตัวเลยคำอยู่เลยสิบบ่ตัวเลยเว้ยที่ปั้นลีฮะอุ้มมาเมตตาลาเว้ยคำเอ็ดปั้นสุลุสิเปลือยเว้ยยีรีเนี่ยลาวลาวเนี่ยเนี่ย เราส่งงานนวลบีจุดต่อมาไปพอ
ไล่สวนกงด้วยบ้ามาลุลุมยาเราเอร่าลุเวลูกาลูดารีมาพิชิตในเนี่ยพิจารณาหาพาเลลุมีเมสุยโอเจนนาเจนตีเจเพื่อบาดากรรมมาพิชิตมาปีนั่งดีอาโอเจนนาเจนตีเจงูมาเพื่อยาลาเรบัวมามาโอยาเอามานายาเอามาดียาเอาลูกเด็กนิสเน่มาชิวเดี๋ยวสับยากรายงานเพื่อนบีโร่หอดาร์ นั่นที่ซาตตาอัมรนาเนี่ยมวยลาบีเรนเอามาดีเรตัดวาสวาโลกามามชีวาบูเด็กชีนัยมูเด็กละเออเราไม่ชีนัยเนาะพาดายพิจารณาจะคู่นี่เนี่ยชีเป็นสิมาดีเอาลงในเนี่ยมวยลาบีเรนเอามาดีเอาลงในนิชีลาโซมาชิวถ้าเช่นมาดีเอาเอาบาลูอัมเลสุยมามวยเอาลงผู้เวชีเด็กถ้าเวเนาะ มันมวยองลงมามวยเนาะตีมาเว้ที่เราสรุปแล้วเออเราถ้าเปลี่ยนมวยนี่ละพระเจ้ามวยเราเนาะเราสรุปสิโลจินเนตนาอุสาวเนี่ยอามาไม่ได้เอาอวิชากะมองชาดาเลยกันเดียร์ก็ต้องบูเร่มวยเปลี่ยนยาเลยทับไปแล้วเออเราเลตเตอร์ก็ไปดูรู้สิอวิชาเย่ตนาเย่กันเย่ตัวเลตเตอร์ไปอวิชากะมันไม่มีเอา พงเกวีจาร์เร่ตนากระตัวรีจาร์เร่ตัวจาร์เร่ตัวจาร์เร่เนี่ยกูกังกันนี่จมบุไลเดอพอยาวลาบยามีตัวยาวลาบยามีตัวฟันนี่ไลเดอยาเด็กคนนี้เราสมาโอยาบยามีนายาบยามีเตยาบยามีตัวเออที่โอเจนนะเจนตีเจนสุดเลยปรบลังก์ลุชเชนบาลวามเลยลุสิ มวยเอาเล่าหนีเด็กเพราะว่าเด็กคุยยาเอาเล่าหนีเด็กอวิชชาเนี่ยตั้งนาคาเวทาร์เด็กพงเวทาร์เด็กมันเดียวก็ไม่ได้ของคู่เวทาร์เด็กอวิชชาเพลย์ยามอวิชชาเพลย์ไลท์ท่านเนี่ยตัวตามมุสลิมเนี่ยสุลูรากะอุบมาบาลเนี่ยดูร้อนสุดเนาะที่เป็นลูกะลูยองพันเซนทาร์ ปลูกันลูยองพันเซนทาร์เนี่ยข้าจะชอจอลลาลาลีลูกเลี้ยลูกชอจอลลาลาลีลูกเทนเราจะเอ็มลูซาขานะเออที่ปลูกยกูกาเวบีโรพงลวนทาร์เอรีพงลวนทาร์เนี่ยมีนเดพงูควับจะไหลพลุเอรีมีนเดพงูไปดูว่าสุบีทาร์เราสอเอาไว้จะสุบีทาร์ ยันเดฟงก์ล่าลาลิสุดาเราหมู่ลายอยู่ตัวมาปอมาปอรอตนากาตัวจ่าพงบีรามยันเดฟงก์สุดาเราเวซ่าเนาะล่าเรือลุเทียนบีรอตัวดาราเขมินากาตนายาเอาจูดาราเก่งเนาะตัวต้องกุลเนจ่าเพราะว่าจิ้วเพราะว่าสุดเลยปลูกเอาจิ้วล่าเทียนเอาเวซ่ากันนี่พงบีทาวีรอตนากาลูเจนล่าเรเชม่า การงานนี่วิโรจน์บุปผีไรท่าปลุยยิงเงินเนี่ยยาวตัวภาพเช่นสาขาเลยยาบยามีเนาะเขาเนี่ยเลี้ยงชูตัวยามีตัวเรียนเลี้ยงชูตัวยามีเพราะว่าเด็กคู่เด็กคู่มาอดีตเวทเวทเวทสีเวทเวทเวทลูซาขาราจินจูดูเวเนาะสาขาเลยยาบีจูดูสุระเอริโรเพราะว่าเด็กคู่ไม่ยาวไปดูรู้ว่าเอริเอาไว้จะสุระมีเนี่ยพงูขวา ปลุกยุติเป็นปอลาร์ปอลาร์เนี่ยข้าจะรู้เจ้าเดย์มันรู้จะโน้กันเดียกันมาจูซาร์เราสุดรู้เอาไว้จะเปลี่ยวยินจะน่าเลี้ยเปลี่ยวเดย์จะน่าเปลี่ยวยินกันเนี่ยสันติเลี้ยเปลี่ยวตัวเลยเปลี่ยวตัวดีด้วยเจ้าตุรุพันดีนี่เลยลูกเจนเนสันลันยี่มาปอลาร์เราปอลาร์ลูกสิบลูซาขยันจริงอันลุตัดเอรินี่กูพยายามหอรามะมาโอยามานายามาดียาสุดรู้ แต่ช่วงเทนี่ลูกเชี่ยลาวีไปร้องมาโมโอรอบุลเทน่ะพี่กูไม่เชื่อตัวนะเนาะในวันสุดาพี่กูไม่เชื่อตัวนะบาลูไม่เชื่อตัวนะคนนั้นเลสามูรีเนี่ยลูกเชี่ยมูรีมีชีวิตมีชีวิตด้วยจังบอกว่าสุดาสักกุมสานนั่นเอรีนีลังโอเบยาสวาบยาก็ชาพุยบีโรด้วยทาราเลยพี่ลาเรตัดว่าโมโออองลงในนารอมหอบผู้ไม่เชื่อองลงเดนิสเน่ด่าเว้
Era buruze ni ni na bi me so. Ma phit bu so lo shin lu ma chai do. Ma chai bu. No, phit chin ni da. Phit chin ni de bwa dana shi ni de mya kala ba lo. Ma phit ya do bu so lo shin nibban ha chao sia ji phit twa de. Ba phit lo le. Lo chin ne dana ye lwa mo mu ga chauk kai tha mu cha. Ko ni ne phit tha ko be chai. Era phit tha ko be chai ni de pogo ti ya ha. Pitago, Majai di Tiao, Miao, Josa, Jena, Vibadana, Ato de lo Corab. No, Pitago, a mamma di dero, Blue, Blue mamma di dera. Ero Blue, Blue man di ao, Vibadana, dia, Ato. Blue man le divi, Majai dos, Vibadana, Nyani Pella. Eri jaro, Candiarigo, Pesha, Kilidarigo, Pesha, like the Red Messu, Nyan ya. Eri Lanjongo, Yasavia, Sha Tweeda. Payama bringing a deed langum, a drew. But they are the Yago Sha Nida, a cookie lay Shajarali. The lonely two silly thought. Oh, Tabia lay thought. Yay in a yobido thought, Dalis, I am a omen amade. Say down one never beta did a ma omen amade. Ma omen amade say so, you know. ดูได้ดูได้ฮะบ่โอ้แล้วบ่จริงกูน่าแล้วบ่น่าจริงกูตีแล้วบ่ตีจริงเออแต่เกยတော့ยาล่ะแล้วสมยาเอานอกซုံးมาอัตตตองซ้วยสั่นลงมาไม่ยาจริงกูบ่ไม่ตีฮู้สว่าแค่แค่ยินนี่แหละอัตตตองซ้วยสั่นจีบาล่ะอิสเทนชั่นลงไล่ป้องงาอัตตไม่อยากจะมางาตีมั้ยไม่ตีได้ฮู้สุบิอิสเทนชั่นลงลงไม่อยากฮู้ไม่ตีจริงแม้เนี่ยไปตีอ่ะมาเว้ยนอกซုံးจ้ะ เออเมษวะพะยาก็ไม่ตีอ่ะลั้นจ้องอ่ะอกองซုံးลั้นนี้โหชาภวยตรึกถ่าดาถ้าจังวงโลตุกตะอะโลขอดาตောบะนะกัมมนัตถาเออนี่ไม่ตีอ่ะลั้นจ้องสรว่าเบลั้นแล้วเลยสรยิไม่เคยชิบาที่อุดรลั้นมั้ยเออนี่เมฆะสรแล้นหาบาเนี่ยภွယ်ซี้ถ่าดาတော့สรตัมมาวาสาตัมมาทิฏฐิตัมมาติงกัปปะตัมมาวาสาตัมมากัมมันตะตัมมาอาสีวะ ตัมมาวายามะตัมมาตฏิตัมมาตมาธิหลุဆိုတယ်မက္ခရှင်ပါနဲ့ဖွဲ့စည်းတာမက္ခဆိုတာဒီအဖွဲ့စည်းတရားရဲ့နာမည်ခေါ်တာဒီရှိခုကိုပေါင်းပြီးတော့မက္ခလို့ခေါ်တာတခုတည်းကိုခေါ်တာမဟုတ်ဘူးယူနီတီအော့အိတ်ဖက်တာဒီရှိခုပေါင်းတာအဲ့ဒီရှိခုဟာဝိပဿနာတရားအားထုတ်နေတဲ့အချိန်မှာလဲဒီရှိခုနဲ့သွားနေတာသို့တော့စွမ်းအားတွေမပြည့်သေးသမျှဝိပဿနာဉာဏ်လို့ခေါ်တယ် สวนอาปี้ตั้วไปสวยแม่ญ่ผิดตั้วไปแม่ผิดตั้วไปตัวดีแม่เปเนาะเออเราเลิกย่าดาก็วิปัตตนาแม่กะย้าไล่ตาก็อริยะแม่กะวิปัตตนาก็ที่อลุลุบไปတော့อติญญะนี่ဖွင့်ဖြိုးလောင်းအတွေးတွေမှန်ကန်းလောင်းကိုရှင်တရားကိုအခြေခံပြီးတော့ကြိုးစားမှုတွေတတိထားမှုတွေ သမာဓိတွေဒီစွမ်းအားတွေကိုမြင့်မြင့်နဲ့နောက်ဆုံးမှာဒီရှိခုကတခုတည်းကဲ့သို့ဖြစ်သွားစွမ်းအားပြည့်တယ်ဆိုတာဝိပဿနာအခိုက်တုံးကတော့ရှိခုကရှိခုဖြစ်နေကြတယ်တစားထောင်းတစားလဲနဲ့ရှိခုမှန်သိတာအလုပ်တွေလုပ်နေကြတာအဲ့ဒီရှိခုကတဘောင်းနည်းဖြစ်သွားပြီဆိုရင်အရိယာမက်ကဖြစ်သွားစွမ်းအားပြည့်သွားပြီတခုတည်းဖြစ်သွားပြီဆိုအနာဂျီတွေအားလုံးဆုတ်သွား အလုံးမှာရှိခုလုံးဟာတခုတည်းလို့ဖြစ်သွားတယ်အဲ့ဒီတခုတည်းလို့ဖွဲ့စည်းပြီးတော့စီလုံးညီညာသွားပြီဆိုလို့ရှိရင်ကိလေသာတွေအလုံးကိုဖယ်ရှားပြစ်လိုက်ပြီးတော့နိဗ္ဗာန်ကိုမျက်မှောက်ပြုသွားတယ်အဲ့ဒီအရိယမက္ခဆိုတဲ့လမ်းကြောင်းကိုရှောက်လန်းသွားတာမြတ်စွာဘုရားတဲ့ပထမဆုံးတွေ့တာဒါကြောင့်မို့မြတ်စွာဘုရားကိုသူကတော်တောပနကမနတ္တာ တင့်တယ်တော့အပြစ်ကင်းတော့လမ်းကြောင်းရှိတဲ့ပုဂ္ဂိုလ်များလို့ဒီလိုတွေပဲမြတ်စွာဘုရားအရင်ကဒီဘာသာတရားကိုဟောပြောနေတဲ့ပုဂ္ဂိုလ်တွေဒီလမ်းကြောင်းတွေ့ကုန်တွေ့ဘူးသူတို့ရှားလို့မရဘူးပြမပြေကိုပဲပန်းနိုင်ထားပြီးတော့ချင့်ကြတာကဘာပေါင်းခြီးပြီးတော့နှစ်ပေါင်းကြာစွာကဘာပေါင်းကြာရှည်စွာအသက်ရှည်တာကိုပဲမအိုမနာမအိုမနာမသေးဆိုပြီးတော့နေကြတာ ဘာတူးလဲခုခေတ်ထင်ရှားရှိတဲ့ဘာသာတရားတွေကြည့်လိုက်သူတို့ပြောတယ်မဟုတ်လားသိလို့ရှိရင်ဘယ်သွားကောင်းကင်ဘုံသွားမကောင်းတဲ့လူကြတော့ထာဝရငရဲ
ထာဝရငရဲနဲ့ထာဝရကောင်းငင်ဘုံဆိုတာကောင်းငင်ဘုံဆိုတာတခြားပြောတာမဟုတ်ဘူးမြတ်မပြေဘုရားအဲ့တော့မြတ်မပြေဆိုတာဘုရားဘာသာတရားတော်အရာဆံရမရောက်တာနော်တမာတိချက်စင်းတွေကိုချက်မှရောက်တာဖျားရှိခိုးယုံလေးနဲ့ကွန်ဖက်ရှင်လုံးယုံလေးနဲ့စကရီဖိုင်လေးလုံးယုံလေးနဲ့မြတ်မပြေဆိုတာရောက်ဖို့ဝေလာဝေမြတ်မပြေမပြောနဲ့လူပြေတင်းနေရင်ကံကောင်းလုတ်တဲ့အလုပ်ကိုချက်မယ်ဆိုရင် လမ်းကြောင်းအမှန်ကိုမြတ်စွာဘုရားထုတ်ပေါ်ဟောတာပြမပြေရောက်ခြင်းတမထချင်းစဉ်တစ်ခုချင်းရောက်ရောက်ကိုရောက်တယ်သို့တော့ပြမပြေဟာလမ်းဆုံးလားဆိုဘယ်ဟုတ်မလဲသူ့မှာလဲလိုက်စပန်ရှိတာရှည်တော့ရှည်တယ်သို့တော့သိပါပဲဒီလိုဆိုလို့အဲ့တော့အဲ့ဒီလမ်းကြောင်းကိုဘယ်သူမှမတွေ့ဘူးဒီအကောင်းဆုံးအစစ်မှန်ဆုံးအပြစ်ကင်းဆုံးလမ်းကြောင်းကိုမြတ်စွာဘုရားကိုယ်တိုင်စတွေ့တာဖြစ်တော့ကြောင့် ตุกขตะအကောင်းဆုံးသောလမ်းကြောင်းရှောက်လမ်းပြီးသူဆိုတဲ့အဓိပ္ပာယ်နဲ့အကောင်းဆုံးသောလမ်းကြောင်းရှိတဲ့ပုဂ္ဂိုလ်မြတ်အနေနဲ့ตุกขตะလို့ခေါ်တာဒါကအဓိပ္ပာယ်တစ်ခုเนาะသောဘနကမဏတ္တာတင့်တယ်သောသွားခြင်းသွားရောက်တဲ့လမ်းကြောင်းရှိတဲ့ပုဂ္ဂိုလ်သူများလို့ဒီလိုအဓိပ္ပာယ်ရတယ်ဒါအလွန်ကြီးမားတဲ့ခွန်ကြီးเนาะကဗာမှာဘယ်ပညာရှိမှမတွေ့ခဲ့တာ ကောရမဘုရားပဲတွေ့တယ်ဉာဏ်နဲ့ပုဂ္ဂိုလ်မတွေ့ဘူးသူတို့ဆိုတာပေါ့ဟောနောက်တစ်ခုကပါတော့ဆိုရင်အဲ့ဒီလမ်းကြောင်းကိုတော့တွေ့ပြီးပြီဟုတ်တယ်အဲ့ဒီလမ်းတိုင်းရှောက်သွားလို့လမ်းဆုံးကိုရောက်ပြီးပြီလားဆိုတော့နောက်အဓိပ္ပာယ်တစ်ခုပေါ်ပြတယ်မြတ်စွာဘုရားဟာအဲ့ဒီလမ်းကြောင်းအတိုင်းသွားလို့လမ်းဆုံးကိုလည်းရောက်ပြီးပြီစခန်းကိုရောက်တော့ destination ခေါ်တာပေါ့လမ်းဆုံးကပါ
manavu, madevu, sura. Dilango, tweet habi, mane, tobanaga madanta, accounts on lanyang shi de boku. Lanyang shi bido, shao lambi bi lazo, shao lambi bi, now de betakua. Tu keta, accounts on neban sura. Di lanyang dan shao lanlo, accounts on neban sura, lanzongo, yao bi pi pi. Hora, le dugadaya, de betaku. That's all we are. Lansing in Porto Ramobu, Lansong Bandangule Yautabi Dapshade. The two are Lana Porali, Bandang Beni Mamdi. Pojare Mola, socially Lansing, Pa Chiteja, answer. Lansong Lepe, Nani Malamadu, Chiteta. Chiteta Dora, Chitelule, Solem Song Yaulamio. Yaulamio Pian Yaula. Go in good Pian Yaula. Adam European, or in Lujan, do the Alkidar, Kidaro, do a load of the Nan Lamandi Wood, Lamandi Revare, Shiga, a tow Gigi Ushiata, tow Didi Unavata, Eddie tow Gigi in a derivate that shouted. Shouted. There are Lama, Apion, Ludioga Lavi, a tow Gina, a tow Dipian letter. Eh, toady, toady, she live a yaw, my so. Do I like a yaw, aim behind yaw? Oh, Adam, you chin. Aim behind yaw, don't. Any little lamb you live, I see. That's of Yagara, Alamobu, a riamek, so the lanyang will let to put a mazo, do it. Any lanyang, then to shout like that, lansom, bandang will let to yaw cabby. Dee charable. Ella Yamolo, do get that. Langule dire, Lansongule yau pitu, so debe yare. Oh, debe nakushi doa, you know. Era go sabi janga belovioroso. Don't the ran neighbor nan kissedi di dugero, dugedo. Along kaumone, kaunes of alukono. Eh, erinia yoda in tokari to kuam shido. Tokari kendo alukona. Tani aremazo, tokari, lom yareli. Ujian sinye, najian sinye, dijian sinye, divin doka mishi dong, erarol la. Tinkara di ne dwi ni di dwi chong, pi bi yin pi ni di di doka yi ha, bitu ma da si lu mi ha. Ho, neivan jaro, eri doka di, mishi wu, kin ne, yi jen ne, da jang wo lu neivan ha, tong dara ta na, along go kao ne ni ya ji di ku me, pi yang ka ting kin yin ne, eri neivan go, so re, lan zong go le, di lan ga ni shao bi ro, Go
era dudia debe. Dandia debe jaro. Yaswabiaye di piatam muha. Now jomma piane piatam mulu kore. Piadore lanjaha, now jompiane lam hofudua. E now jompiane suvega, sandawa lonia in a now jompiama vedija. She the landwa like now nalan so like yet nearly. She the landu now nalan so sure landed in the ball. Pelulu yaw. She the lane do you now go nalan so tesu, genie, we do a dini ave yaya met bonshin. Edelu, Mahogure, yes of Yagara, now jomma pian. Baja now jomma pian. Two lans shouted langa, mangane lan you. Eri lanyamo, shout dwara. Peroma. ตุโลดเนี่ยลุ่ยเอ็มดามะเตติตัตตะสิดาဖြစ်တော့จ้ะอารมณ์อ่ะရှင်းมีดาဖြစ်တော့ทีโลสุโลราบ่เนาะเออแล้วอธิเบยก็บ่รู้ภွင့်เนาะตัมมากตัตตะตะแก่กูมันกันเนี่ยนีลันเนี่ยเผยชาปิฏฐาဖြစ်တော့จ้ะเผยชาช่องลั้นตัวราဖြစ်တော့จ้ะยัสสวะพะยาหาနောက်จ้องเปลี่ยนลาราไม่ใช่กูบาริနောက်จ้องไม่เปลี่ยนลาเราโลสุสิจิ ยัสสวะพะยาหาแม้กินสิบาจินตยาจินเส้นตันจินไล่เดจินไล่เดอะคามาอ๋อวิปัตตนาญาณอเส้นจินจินตัวเดตอฏฐปัตติเมยะไล่เดตอฏฐปัตติเมเนเดฐิเนวิสิกิสสาเปลไล่เดเอริดิฐิเดฐิวิสิกิสสาเปลี่ยนพี่รอขေါงถ่องลาราไม่ใช่รอนอกจ้องไม่เปลี่ยนเอาเปเรสว่าตะคาได้เป ဟောဒေဒီဝိသေကိစ္စသောတပံဖြစ်ပြီးတဲ့နောက်မှာဒေဒီဝိသေကိစ္စဘယ်တော့မှပြန်မလာတော့အပြိသက်အနံ့ရခြင်းဖြစ်တယ်အဲ့ဒါဒီမှန်ကန်တဲ့တွားရောက်ခြင်းလုံဆောင်ချက်တို့ဒီလိုအဓိပ္ပာယ်ရတယ်နောက်ကြောင့်ပြန်မလာဘူးတဂရာဂါမိမဲ့နဲ့အပါယဂမနီယဖြစ်တဲ့ကိလေသာတွေလောဘတွေဒေါသတွေရှော့ချတယ်ဒီနည်းနဲ့တွားတဲ့အခါ အဲ့ဒါတွေကပြန်ပြီးတော့ရှင်တန်အားပြလာတယ်ဆိုတာမရှိဘူး။နောက်ကြောင်းမပြန်တော့အပြိသက်ပဲ။အနာဂါမိမဲ့နဲ့ကာမရာဂနဲ့ဖြာပါရ။ကာမဂုဏ်အာယုံကိုတွေ့တာနဲ့လောဘနဲ့အလိုမကျတဲ့ဒေါသဆိုတာတွေဟာလေဖယ်ရှားပြီးဖြစ်တာ။ဘယ်တော့မှပြန်မပေါ်အောင်ဖယ်ရှား။နောက်ကြောင်းမပြန်ဘူးလို့သူဆိုတာပေါ့နော်။တခါရတ္တမဲ့နဲ့ကိလေသာတွေဖယ်လိုက်တယ်။ အဲ့ဒီဖယ်လိုက်တဲ့ကိလေသာတွေဟာဘယ်ကိလေသာမှပြန်ပြီးတော့ခေါင်းထောင်ထလာတာမရှိဘူး။အပြီးသက်သွားတာဖြစ်တော့ကြောင့်ဒီလမ်းကြောင်းဟာနောက်ကြောင်းပြန်လှည့်เสียအကြောင်းတစ်ခုမှမရှိဘူး။ရှေ့ကိုသာဆက်သွားဆက်သွားပြီးတော့အာလုံးကိလေသာတွေကိုပြတ်ရှင်းမိတာဖြစ်သွားလို့မြတ်စွာဘုရားရဲ့သွားရောက်ခြင်းဟာမှန်ကန်သောသွားရောက်ခြင်း။မြတ်စွာဘုရားရဲ့လမ်းစဉ်ဟာတိကျမှန်ကန်တဲ့အလုပ်ဖြစ်တ
เออมันได้มันได้เล่าถ่าลูกศิษย์เนาะเปลี่ยนๆเล่าไปเนาะมันได้ตัดลูกศิษย์เปลี่ยนๆเล่าว่าเลยทีนี้ตัดลูกถ่าลูกศิษย์นอกจอมเปลี่ยนเสียตะคู่มันไม่ใช่หรอกกูอกုံลงหาปี้ๆซี้ๆผิดๆนอกถ้าเปลี่ยนเล่าเสียไม่ใช่อ๋อทีตีตัดตัวอภิตัดเล่าตัวได้จังว่านอกจอมไม่เปลี่ยนหมดลูกทีนี้สรุปว่าชื่อกูน่ะเสร็จตัว เอ้อล่ะตุกตะกุญโญเยอธิบดีตะคู่เว้ยอ้อเอ๊ะมันธรรมะชิงวันเสียก้าวพี่แล้วจินัสเสียก้าวเนี่ยยัสสะพยาเนี่ยอี้ชินนี่ป้อดาမျိုးมาพยาสรว่าผิดเด้อป้อหอนาวตะคู่ก็ตัมมาวากระโดดเลยยัสสะพยาชอกลั้นล่ะได้ขี้ช่างเปลี่ยนจิพยาพี่ผู้ชอกลั้นล่ะได้ล้านหาเลยเว้ยมันกันเนี่ยล้านจังว่าชอกล่ะ ลำมานี่รู้สิพญาไปขึ้นมาโหเนาะพญาไม่เปล่าเนี่ยมันนี่เส้นน่ะลำมาพี่แล้วมกุลันไล่ตัวเองเนี่ยยောက်มาหมอผู้เนาะเอ้อมันนี่ตัวเองมันนี่ลำจ้องหมดมาชอกเนี่ยยัสสะพญาตั้วได้ลำอ่ะมันกันเนี่ยนีลันนี่ล่ะเบยก็ลำแก่ดาโหลไม่ไล่รู้สิบวชมาอะยินน้องก็ไม่ทิมชาดีปิงกระเมยัสสะพญาเนี่ยตุ้ยได้คาจ้ะแล้วตุ้ยไม่ได้ยะติ สิทธิ์สันดาห์นี่เปลี่ยนแปลงโดยอติญญาณရှိတဲ့ပုဂ္ဂိုလ်တူဖြစ်ပြီဘလောက်ထိအောင်ဘဝကိုစွန့်လွတ်အနစ်နာခံနိုင်တဲ့စိတ်ဓာတ်ပြင်းထန်တယ်လို့ဆိုရင်အသက်စွန့်ပြီးတော့
ยาสวาบียาเนตังการีตุโจโบอันเนมิโรชอบตัวบุตรยองตุสุนุนัยเนนิทาสิเดโบชังกาตมียาปิสโยจารีเลวโลสุนุเดทิบิงรามยาสวาบียาเนตังการีเพื่อมเนียอังตุโบเนนตัวบาลุสุเรอัตตะกุสุนัยอเกวิดาพยาเนชานาเรดาเนนตัวเมสุลุสินทีกุโรหังกชอบยาเรนเบกะมารุเนาะ เดี๋ยวตั้งแต่ตีแล้วยีดวชีเดบกูว่าเด็ดเน้นตัวเมื่อสุรุษีเนาะอายุต่อมาม่งตัวเลยไม่ธรรมดาเจียนที่รู้เอร่าเด็ดส่วนบีรอลูดะตามมาอาบีโนทิ้งเอาที่ยาเลยไหมอ๋อพยาอุดรักเข้มบีรอลูเรสุระเด็ดส่วนอะไรเด็ดส่วนบีรอลูระเอรีนีเนี่ยที่เป็นกระนั้นสวาบยาธรรมยาริกันบีรอปารมีเสวาจินตยาเรียว อุลิมาดูพิจิงเงินนะเพราะว่าน้าสาวเมื่อสุดสิ่งที่มีอยู่เพราะว่าน้าสาวเมื่อสุดชีวิตตัวเต็มไปด้วยเจ้าเมื่อสุดเลยสิ่งนี้เจ้าลากเงินอะไรลากเงินลากยาวหาเลยไหมอารมณ์ไม่ผ่องตันเลยคือตอนนี้ฉันชาทาร์เรได้ไหมอ๋อกระบะบ่มยอมยาสวาลีตินชีเนี่ยกระบะจะได้ลีตินชีสุดละไม่ยิ้มด้วยไหนเนี่ยกระบะลีก้าจงเงินดาวลีตินชีลูกคน เพียรพยาดีจามาไม่ยิ้มด้วยไหนเนี่ยกว่าลีกาจงน้องสุที่เป็นกระรามยาสวาพยาเป็นปีเรนเอามาคนเดียวพยาเป็นเอรีคนเดียวพยาเนี่ยที่เป็นกระรามพยาจามากระบะบ่มเปล่าจ่าเลยสุระยี่ตัวมิชิวเอร่าอุติเต็นเชลุมาเอร์ลูบ่าวลีกาจงเอรีไปดูมุดระรามยาสวาพยาเนี่ยนอกกันสักกระบะตัดเต็นด้วยเอร่าอุบยอระลีเต็นเชเนี่ยกระบะตัดเต็นสุระเอร์ลูที่เป็นชิวาร์ ไม่ยืดวันไหนเนี่ยกบ้าก็ลีกาพยานเนี่ยด้วยนะเนาะไม่ยืดวันไหนเนี่ยกบ้าที่ชาตัวอะไรก็ลีกาชีวิตเราอยากอะไรกบ้าก็จะได้อารมณ์เอริลีดินจีเนี่ยกบ้าจะได้มาฐานะสาเรปารมีดีกูพิจิงเงินหามันกันเนี่ยหลังยาวเนี่ยชาวหลังลาดีด้วยเจ้ากรวาพยานเลยเถอะเพราะว่าอยู่ยาวลาดีที่เอาที่หลังยาวเนี่ยชาวหลังลุพยายามเชื่อละ เอร่าอุบิโรตั้มมาเกตโตสวยๆเมียเมียชาวนั้นลากเอร่าตั้มมันสวยเนี่ยลูซึ่งเป็นพี่บ้ามรอตั้มมันสวยตั้มมาสวยเป็นพี่ที่ว่าลีดาวว่าเสียไม่สิเรื่องมีว่ามีอาชีพอะไรเนาะพี่มาหัวบ่าวสวยชอบอะไรจ้าแล้วสวยอะไรเราเนี่ยรอพี่มาหัวบ่าวสวยเสียแต่แล้วว่าไม่ใช่พี่กูพี่ยามเอสวยได้ไหมใช่กู อุติบิดตัวนี่ล่ะเอเดลุยเชื่อกูอุติตัวเราเวตมากระดาษมันก็เนี่ยหลังยามมองมาชาวลันตัวเร่เขาบีพยายามว่าอยากลาเร่ค่ะจีแต่ละเมนาเชเดค่ะมาซีเซนชนะเรียลอนชิมาร์บ่เพียงแต่เล็บเชเดลอนชนะจวบวาร์มิวเรมาเล็บเชเดเชื่อมวยมีมันเราเล็บมวยมีมันเราชนะแต่ละเนี่ยเร่ตู้บัวมาพิอซีอาจีเป พิอซีอาจีเป็นนี่เลยพ่อว่ามิวมาส่งลูกเพื่อนดูฮะพยายามเชื่อพวกแค่เดี๋ยวนี้แต่จะบอกลูกเอร่าเรื่องส่งลูกเชียงฮาเลยไปมันก็เนี่ยหลังยามบอกว่าชาวหลังยังไม่พิจารณาส่งลูกบีเรนเอามาจีพยายามลองอ่ะแต่ยาดมาเช่นนะแต่ยาดมาเช่นเนี่ยเข้ามาเลยส่งยาวเด็กเช่น ส่วนยาวเด็กเจนิวชองชาบีโร่มันกันเนี่ยหลังยังว่าตัวละเพราะว่าหามเยเรสุเรทาวระเมเรลุยูซาเรตัตตะอสงทาวระพิเศษตัวเรลุยูซาเรอุสิระสงทาวระที่เมียนี่เรลุยูเรตัตตะทาวระพิเศษตัวเรลุยูเรอุสิระเอริหลังยังนักูชองชาบีโร่อะไรก็ เอเจ้าสิ่งเดียวพี่เอามาไปเจ้าชั่วลูกสิ่งชั่วมาไปสรุปทาวรับเยอะเลยสรุปไม่พูทาวรับพิเศษเลยสรุปแล้วไม่พูเจ้าสิ่งพี่เอามาไปเจ้าชั่วชั่วเด็ดชั่วตัวเราเมียน้องอาบินทาวรับเยอะเลยสรุปไม่พูพี่บีพี่ดาวเมียน้องอาบินทาวรับพี่ตัวเราสรุปไม่พูเจ้าสิ่งพี่เมย์เจ้าไม่สิ่งไม่พี่พูสรุปมันกันเนี่ยหลังเจ้างานนี้ตัวอะไรด่า
ตัตตะอสงอุเสราอสงကိုရှောင်ပြီးတော့ဖြောင်းမှတ်တဲ့လမ်းကနေတရားကျင့်နောက်ဆုံးမှာအရိယမဂ်ကျင့်စဉ်ကိုကျင့်တဲ့အခါမှာကာမတုခံလေးကနေရောကအလို့ဆိုတဲ့စိန်ခံတဲ့အကျင့်ကာမဂုဏ်အာယုန်တွေကိုခံစားတဲ့အကျင့်အဲ့ဒီအကျင့်ကိုရှောင်ရှားတယ်အဲ့ဒီအကျင့်ရှောင်ရှားပြီးတော့ ทุกข์ขันธ์ဖြင့်กิเลสตาတွေကိုกုံနိုင်နေဆိုတော့အတွေးနဲ့ကိုယ်ကိုနှိပ်ဆက်ပြီးတော့ကျင့်တဲ့အကျင့်မျိုးอัตตกิเลสมถะအကျင့်မျိုးဒီအကျင့်ကိုလည်းရှောင်ရှားစိန်ခံတဲ့အကျင့်ကိုလည်းရှောင်ရှားတယ်နှိပ်ဆက်တဲ့အကျင့်ကိုလည်းရှောင်ရှားတယ်ဆိုလိုတာကကာမတုခံလေးကနှူရောကဆိုတာချမ်းသာကြီးလည်းခံမနေနဲ့ကာမတုခဆိုတာလုံးဝမခံရဘူးသို့တော့ဒုက္ခဆိုသမျှကိုပယ်တာမဟုတ်ဘူး ကာမတုခဟိုတော့လက်မခံရဘူးဘာဖြစ်လို့လက်မခံရတာကာမတုခခံစားတယ်ဆိုတာတဏ္ဍာကစိတ်နဲ့ပဲခံစားလို့ရတယ်ကာမတုခတခြားတုခတွေကိုတော့မပယ်လံဘူးချမ်းသာခံစားတဲ့နဲ့ချမ်းသာကိုခံစားတယ်နော်ခံစားတဲ့နဲ့ချမ်းသာကိုခံစားတယ်ဆင်းရဲခံတဲ့နာကိုခံတယ်ဥပမာမယ်တရားထိုင်နေညောင်းမယ်ညားမယ်နော်အဲ့ဒါတွေကိုသိခံ ဥပ္ပုဆောင်နဲ့ညနေထမင်းစားတယ်တိခန်အဲ့ဒါလို့ကောင်းတာလုပ်တဲ့အခါမှာခန္ဓာကိုယ်ကိုမငဲ့ညာပဲနဲ့ကြိုးစားအားထုတ်တာခံတဲ့ရင်ဒုက္ခခံတဲ့ရင်ခံမယ်ခံတဲ့နဲ့ချမ်းသာကိုခံစားမယ်လို့ဆိုတယ်ဟိုဘက်ဒီဘက်အစွန်းကိုရှောင်ရှားထားတယ်မစ္စည်းမပฏิပဒါကျင့်စဉ်ကနေသွားတယ်လို့ဒီလိုပြောတာနော်မစ္စည်းမပฏิပဒါကျင့်စဉ်ဆိုတာအဲ့ဒါကိုဆိုလို့တယ် အဲ့ဒီမေဇိမပฏิပဒါကျင့်စဉ်အတိုင်းကျင့်ကြံကြိုးကိုအားထုတ်သွားလို့မြတ်စွာဘုရားဖျားဖြစ်သူရောက်သွားတယ်။ဆိုလိုတာကတမ္မာကတ္တဆိုတာပါရမီဖြည့်တုံးကလည်းမှန်ကန်တဲ့လမ်းကြောင်းကရှောက်လန်းခဲ့တယ်။ဖျားဖြစ်ဖို့ကျင့်တဲ့အခါလည်းပဲလမ်းမှန်ကန်နေလာခဲ့တယ်။ဒါကြောင့်မို့အောင်မြင်ပေါက်ရောက်သွားတယ်။အဲ့ဒီအတိတ်ပဲကိုယူပြီးတော့မှန်ကန်စွာလာတဲ့ပုဂ္ဂိုလ်မှန်ကန်စွာရောက်လာ
Tilo debe ya, no? Tilo debe ya. Tanga number late debe. Number nga debe jar, paro no solution. Tama ketata, tuketo. Tama ketasura. Ti saga pure kama, juiche vidu pure. Loga luriga, pesasura, tumesa wune, saga pure wutara. Mane, how de? Pesaneve sara, veli sara. Sagaviora, le pesaneve pure. Kesenaji, how de? Tumesa wune, sagavio. Saji and Sajiwala, whether I'm a day, any weather dansa. Majagi, papsito. Sijo yoga shide, oh, churi dwasa in papsit, oh. Toka yamabo. Sikan sura siya mebo. Asa sura le, sajana isaya mamabu, pasat sura sabu tara he, same, lodum ya uli. Sajiwala, toka yam. Biro, possessor as a gabio utara, gabiojin, apio mesule, doka yamame. Ero, logama, yuiche musura, shide. Sade ma sayame, pio de ma pioam, oh, dilu larabo. Era, yaso of yaha, yuichera. Sagao, pio de ma pio made. Tavi, pio de nezaga, ma pio de nezaga, blue the mammali. Dama janza pio me solution. Ma pio de nezaga, limio shide. Dusia limio, dilu cojarabo, no? Ma pio de nezaga, limio. Limio rezaga, ma pio de mu. De peta, que pie doa, ma pio de mu. The feather nama chana ao, chandan yang yare the gama biodemu. The feather a jupe piano ao, dea lelu zagari, ma biodemu, dama biodene was see to see I lo to look at. Shangyam, biodene zaga baro, mangane zaga bioame, na uda ninu sisa ao, bioame,
ရှင်ကြည်တိမ်မွေးတဲ့တဖက်သားနားချမ်းနာအောင်ပြောရမယ်အကျိုးရှိတဲ့တရားစကားပြောရမယ်လို့ဆိုတော့ပြောတဲ့နာနဲ့မပြောတဲ့နာခွဲခြားပြီးတော့တည်ရတည်ပြီးတော့အကျိုးရှိတာကိုရွေးချယ်ပြီးတော့လောရအစားအစာလဲထိုးတူပဲကိုခန္ဓာကိုယ်နဲ့တဲ့တဲ့အစားအစာရွေးချယ်ပြီးတော့စားရမယ်မတဲ့တာကိုရှောင်ရမယ်ဒါလို့အမေခေစားဒီတိုင်းပဲလေတဘာဝပဲအဲ့တော့ဟုတ်ပြီ မြတ်စွာဘုရားကလောကမှာစကားချောက်ခွန်လူနိုင်ထွန်းဤလောကလူတွေပြောလို့ရှိတဲ့စကားချောက်မျိုးရှိတယ်တဲ့အဲ့ဒီစကားချောက်မျိုးကဘာတွေလဲလို့ဆိုလို့ရှင်သူကလက်ပတ်ထားတဲ့အခါကျဒီချောက်ခုကနားထဲမှာရှုပ်သွားတတ်တယ်မရှုပ်အောင်ရှင်းရှင်းပြောရမယ်ဆိုရင်မရှုပ်အောင်ပြောရမယ်ဆိုရင်နံပါတ်1မှတ်ဖို့ရတာ လူမကြိုက်တဲ့စကားနဲ့ကြိုက်တဲ့စကားဒီနှစ်ခုရင်မှလူဆိုတာအကောင်းပြောတိုင်းလဲကြိုက်တာမဟုတ်ဘူးအဆိုးပြောတိုင်းလဲမကြိုက်မြောက်ပြောရင်ကြိုက်တယ်လေတချို့ကမြောက်ပြောတာကြတော့လူတွေကကြိုက်တယ်အရင်တော့ကတော့ငယ်ငယ်တုန်းကဒီအင်္ဂလိပ်လိုရေးထားတဲ့ story လေး 100 story တွေမှာအမြောက်ကြိုက်တဲ့အကြောင်းလေးကိုရေးထားရှိတယ် မြောက်ကြိုက်တဲ့အရာတတိယတယောက်ကတတိယတယောက်စီကသူကကြွေးယူထားတာကြွေးယူထားတော့အဲ့ဒီလူလာတိုင်းသူကရှောင်းနေတယ်အမြဲတမ်းရှောင်းနေတာတည့်ရတော့အဲ့ဒီတတိယကြီးကမျက်ကြီးစီးပြီးတော့လာတယ်သူကလည်းအဲ့ဒီလမ်းလာတော့ပက်ပင်းမှတွေ့ကြွတင်တဲ့ကောင်နဲ့ပက်ပင်းမှတွေ့တော့တိမ့်လို့မရဘူးအဲ့ဒီအချက် တိမ့်လို့မရတဲ့အခါကျတော့သူကဘာလုပ်တော့ဆိုရင်အာတတိယကြီးမြင်းကြီးကလှလိုက်တာလှလိုက်တာတတိယကြီးစီးသွားတာလဲအတန်မစဒီစတိုင်ကြတာပဲကစုံပေါက်ပြီးတော့ပြေးမယ်ဆိုရင်ဘလောက်များကြိတ်ကောင်းလိုက်မလဲဆိုဟိုကကြာပေါ်လေးရှုံးကနေရိုက်ပြီးတော့မြောက်တာကြိုက်တာဟုတ်အဲ့ဒါနဲ့သူလွတ်သွားတယ်ကြွေးတောင်းဖို့ရမေ့သွားတယ်မြောက်လိုက်တဲ့အခါကျတော့မြင်းကြီးကလည်းလှလိုက်တာ တတိယကြီးကစီးနေတာလဲစတိုင်ကြလိုက်တာနည်းနည်းလေးများမြင်းကိုအပြည့်စီပြလို့ရှင်တော့ဘလောက်များချီးမွမ်းစရာကောင်းလို့ဆိုဟုတ်မှတ်ပြီဟိုကရိုက်ချပြီးကြွေးတောင်းဖို့ရမေ့သွားတယ်လွတ်သွားပြန်အဲ့ဒီချင်းလောကလူတွေဟာချီးမွမ်းတာလို့မြောက်တာလို့ကြိုက်တယ်ဆိုတဲ့အဓိပ္ပာယ်ကိုပြောပြတာနော်အဲ့တော့လူကြိုက်တဲ့စကားလူမကြိုက်တဲ့စကားဒီနှစ်ခုကိုအရင်မှတ်ထားပြီးတော့အဲ့ဒီနှစ်ခုမှာ အကျိုးမရှိတဲ့စကားအကျိုးရှိတဲ့စကားဒီနှစ်ခုနဲ့မြောက်တယ်လို့ဆိုလိုတာပေါ့အကျိုးမရှိတာအကျိုးရှိတာဒီနှစ်ခုနဲ့မြောက်တယ်ပြီးတဲ့အခါကျတော့မှန်မှန်နှစ်ခုနဲ့တခါပြန်မြောက်တယ်ပေါ့အဲ့ဒါလို့မြောက်လိုက်တာနော်နှစ်ခုနှစ်နဲ့မြောက်တော့ဘယ်လောက်ဖြစ်လေးဖြစ်တာအဲ့ဒါကိုတခါနှစ်နဲ့ပြန်မြောက်တော့ဘယ်လောက်ဖြစ်ရှစ်ဖြစ်ရသို့တော်ဒီနေရာမှာ ရှိဖြစ်မဖြစ်ဖဲနဲ့သူကချက်နေနဲ့ပြောပြတာစကားချက်ခွန်လူနိုင်ထွန်းဤဆိုတော့ကြည့်မြတ်စွာဘုရားမပြောတဲ့စကားကလေးမျိုးဖះပြောတာလေးမျိုးပဲရှိတယ်တဲ့ကဲဖះမပြောတဲ့စကားဟာလူမကြိုက်တဲ့ဟာစကားကိုဖះပြောသလားဆိုလူကြိုက်ကြိုက်မကြိုက်ကြိုက်ပြောသိရင်ပြောမှာပဲဖះเนาะ အဲ့တော့မကြိုက်တဲ့စကားသုံးခုကိုအရင်ပြောအောင်လူမကြိုက်တဲ့စကားနားထောင်တဲ့ပုဂ္ဂိုလ်ကမကြိုက်ဘူးအဲ့ဒီမကြိုက်တဲ့စကားသုံးခုဆိုတာဘာလဲလို့ဆိုရင်မမှန်ဘူးတဲ့အကျိုးမရှိဘူးစကားတစ်ခုကမမှန်ဘူးအကျိုးမရှိဘူးလူမကြိုက်ဘူးနားထောင်တဲ့လူကမကြိုက်ဘူးအဲ့ဒီစကားမျိုးကိုမြတ်စွာဘုရားဘယ်တော့မှမပြောဘူးတဲ့ကိုပြောတဲ့စကားဟာမှန်ကန်မှုလည်းမရှိဘူး တဖက်သားလည်းဘာအကျိုးမှရမှာမဟုတ်ဘူးပြီးတော့နားထောင်တဲ့လူကလည်းမကြိုက်ဘူးအဲ့ဒီစကားမျိုးလုံးဝမပြောဘူးတဲ့နံပါတ်1ဟောနောက်တစ်ခုကြတော့စကားကတော့မှန်နေဒါပေမဲ့ပြောလို့အကျိုးမရှိဘူးဘာအကျိုးမှမရှိဘူးလူကလည်းမကြိုက်ဘူးအဲ့ဒီစကားမျိုးကိုလည်းမပြောဘူးတဲ့မြတ်စွာဘုရားနောက်တစ်ခါတတိယစကားမျိုးကပါတော့ဆိုမှန်နေမှန်နေ အကျိုးလည်းရှိတယ်ဒါပေမဲ့လူကမကြိုက်ဘူးအဲ့ဒီစကားကြတော့အချိန်ခါကိုက်ကြည့်ပြီးတော့မြတ်စွာဘုရားပြောသိရင်ပြောတယ်
มันเนี่ยโจชีเลยเปล่าเดียวไม่ตัวก็เราไม่ใจผู้สวัสดิ์ที่บ้านเนี่ยประเดี๋ยวเปล่าเลยที่บ้านก็ลงจมจมูกเรียวจุลนาร์เองค่ะมาเยสวาบยาอาบายโกเดวัดดอที่บ้านจีก็รออเปจารอมาเวนี่เรียกโกเงี้ยมาเฉลยไหมอดีกิโซ เปลี่ยนรูปไม่ยาเราบุกูซาลูไม่ยาเราบุกับปะทองเงี้ยมากบาลูขายาเมกบาจะกับเด็กว่าจะเอาขายอะไรไหมสุดรอดยังจะไปยาเปล่าละมันละสมมันเนี่ยมันรูปเปล่าเลยเออดีบร้าก็ใจมันละสมมันใจผู้โจชีเดล่าลูกสุดรอดจันเนบุกุรีดีบร้าลูกมาไม่จันเนี่ยยาจะโจชีตัวที่จะกับเปล่าละโจชีเลย ไม่ยินไม่รู้ดีรู้เฉลยไหมสุราตติปีวีดาพิจารณาดาวมันเนี่ยโจชีเดที่เวลากระเราไม่ใจผู้อะไรจะก้าพยศเนี่ยเฉยมาไม่สบายพยศเลยรู้สึกถ้าดาวว่าไม่สบายผู้สรกัดเด็ดปกุริชีดีเลยนี่ทำเอาเดี๋ยวเราจีดเองเอจามากุลุไม่อยากกุลุพยศละพ่อเจ้าพยศอะไรทั้งหมดลูกเอ๋มาบีพี่มาบอก เอริมามยาสวาบยาชินบยาละงาหามันดีเป็นเนี่ยพิจารณาตะคุมามิชิวเทวดาเยตันนามาพิวเซนเนกุดุอภุเนาะสิทธะเทมันจิเลยเทวดาเยสิหะอารมณ์อเมยองสวนตัวบีอภิวสุลุตามีบยาลีเนทบยาเราเด็กกว่าคลีดอมิชิโรเอริจามังาดาเทวดากุลุมยาเราลุพิจารณาเสียวันนี้เลวบ่ เนาะพิจารณาหมดละเกษายกากะพูดสตรียาวตัวบีกุลุมยาเราเนาะที่เราพิจารณาไม่รู้บ่ล้วนตัวบีไม่ยาเราล้วนตัวบีล้วนตัวลูกศิษย์ไม่ยาเราเลยเอริลูกศิษย์ลูกพิจารณาเกี่ยวกับอะไรตามีพิจารณาเราได้ได้คุยที่เจ้าเวทมากุดุสิกฤติเจ้าหนี้ดีเรื่องงามมาพิจารณาดีบุรีนั่นสิแล้วพิจารณาเราวิบันไหนเนาะ เอร่าเรตีลงมาเปล่าล่ะรู้สึกอ๋อจีแล้วสาวพี่อาเปล่าเลยสักการะคนนี้ลูกมาใจไปไหมลูกมันเนี่ยโจชีเลยส่วนยิ่งเปล่าเนี่ยเชียงยาวมาเปล่าเลยเออเปล่าเนี่ยเชียงยาวมาเปล่าแล้วเนาะเอริเชียงสุราเลยติดตามอุทาเลยนี่อะไรก็ชอบเปล่าเนี่ยมาบุที่เชียงอ่ะเปล่าเราไม่สมมาเปล่าเลยที่เชียงเพราะนั่นแหละค่ะ รู้ใจเดสุดเลยสักตัวมีอุตคติมันมามูโจเลมสิวแต่ไม่ใจเดหาตาใจเดลูรีลูกเนาะมาเลยมามามูโจเลมสิวสุดเลยใจเดลูกก็ลาลาเลยใจทำไปลูกเอร่ากัดตะคุมันเนาะมันเนี่ยโจมสิวรู้ใจเดเอ๊ะมันไม่แม่ลูกโจมสิวส่วนเป็นพี่เดมเอร่อ มันมาบุจูมสิบูรู้ใจเดมาเปียวมีสวาบยาที่สกามิวดูใจใจเปียวมันเนี่ยจูมสิบูรู้ใจเดที่สกาเลยมีสวาบยามาเปียวพอรู้ใจเดเท่าบารมมันเลยมันเนี่ยจูเลสีเดรู้เลใจเดอ๋อเอริสกามิวจารอมีสวาบยาเปียวเดเนี่ยเชิงอุจิบิโรเปียวเลยเอร่า ก้าวโน้สก้าวกูสูรมุดัดดอมยาสวาบยาลูตุกตาก้าวโน้สก้าวลูได้ไหมเปลี่ยนโซจ้าไปไหมลูเพื่อสก้าวก้าวหน้าดงลูเมลูสิ่งมันเลยไม่เอาไหมจูเลสิยาไหมที่สก้าวก้าวเนี่ยลูพี่อ๋อมันเนี่ยจูสิ่งเดแต่เพื่อด่าเราใจเชื่อมาใจไหมใจถ้าสิ่งไหมไม่ใจถ้าสิ่งไหมอ๋อเอร่ากูเสียเสียอะไรกับพี่อ๋อ สกาชาวคนลุนัยทุ่งอีเลี้ยงกูไปนักคนเดียวสวามีสวามีนักคนไม่เบียวเลยเจนเนสกาลีมิวเปโดมาไม่เบียวเรียกสวามีเออดาลุงมาตาเสียก่อนนะเนาะพูดยืดเรื่อยๆชาวคนสูงสิคนเราเบียวนี่เดี๋ยวจะว่าเนาะคนนั้นลุงยาวไม่สวยสิคนเราเบียวนี่ชาวคนมาหูเออเนี่ยสวามีจีเราที่อย่างตัดดีท่าเลยสุราเส้นอะไร ตุกรมยัดพิอมเองสักการะคู่หามันเล่นไม่ยามเองจูเลสียามเอง
ทีนี้คือว่าสันทาระเอ๊ะมันเล่นมันเนี่ยจูสิเนี่ยเปลี่ยวได้หมดจงลาวิสุเลยคำฮะน้าท้องเนี่ยบอกว่าใจเชื่อใจไม่ใจเชื่อไม่ใจวุใจทำใจทำก็ยุ่งใจวุจูสิเมื่อสุดเปลี่ยวมาไปไม่เล่นเปลี่ยวมาไปที่รู้สูรุเรียบร้อยเนาะเอริลูเปลี่ยวได้พี่ต่อจากเมื่อสอบยากุตุกันตาก้าวโน้สก้าวโก้สูดอมูดาโตเมื่อสอบยา มันกันเนี่ยสกาวดาเปลี่ยวเลยสิเดียร์สอบยาถ้าลงจีมาเร็คงอีไปแล้วก็ลู่เรียลนั่นเราเนี่ยไปเห็นเราเนี่ยไปสักเป่าคลีกูไปไหนนามาโหดฮะเนาะเดี๋ยวเพียงเปลี่ยวเสียสิโรสิโอ้ปากาซาจับพี่บีลาสุราซาจับพี่บีลาซาแต่ลู่จีไม่ดูยันเดลิฟงเสียบีรับเปลี่ยวมา มันเปลี่ยวยังยาจียาจีเพี้ยนแล้วก็ลู่เรียสิมาเอ็ดรูปเสียดเอ๊ะเมื่อสอบยาฮะนั่นชิมว่ามวยเก่าเนี่ยคงยี่ดีที่จะกำมือดีลู่เทนเด้งเด้งเด้งนู่นสักเทนเด้งเด้งเด้งเปลี่ยวจากสุดที่เดียวจ้ะเมื่อสอบยาเย่นู่นด้วยฮะสูงเกินสิเมื่อสิเป้เป็นเรื่องมันรวยมาตัวเราไม่ใช่บุมันกันที่จะเรื่องเขาเปลี่ยวละ เอ๊ะได้จังหวะที่อาเชกันตัวเส้นไปได้เปล่าเนาะพอเรามีสายเนี่ยตุกตาคงนอจิโก้นายุมาดาบีโร่ทุเรศวิหารเลยมันกันเนี่ยหลังจากงูไปใส่โบยี่จีเลยไปใส่ดาบีอะไรหลังจากงูแต่ชาวล้านโลกปั้นแดงงูยาวเด็กปกุริเล็บเชฟโบลัวเดทุลูกเด็กลงงานนี่ตีตัดตันเนี่ยนายจอมมาเปลี่ยนเนี่ยนายจอมมาเปลี่ยนยาอ๋อตีตัดเด็กลงมือเนี่ยทุเรศวิลัวมาพี่เด็ก ดูจินสาวนาเรตัวเรชาวลันเนี่ยล้านหาเลยเว้ยมันกันเนี่ยล้านยังไงชาวลันล่ะรับใช่ไหมสกับพี่โอเรข้ามาเลยเว้ยมันกันบีโร่จูสีเรสกับมิวบุตรเลยทุเรศวิจิเชบีโร่พี่โอจะมาพี่เดสุเรยาสวาบยาเยตุกตาโคโนโกอายุพิวบีโร่ยาสวาบยานันนิดมูนาสันนมูนาท้าบีโร่เก้าเนี่ยโกเจนเดียรี จินตงทุรังในยะวาสิคงตรีมิดาโบยะฮะตัดดวามยาสวาเฮียงกว่าฉันตาจะวาสิตัดดวามยาสวาเฮียงกว่า ฉันตาจะบาสีเมตตาอิจฉาต้องกับฉันเนจันจะบาสีเมตตาอิจฉาต้องกับฉันเนจันจะบาสีเดชิจัมมาเดชิจัมมาสิฉันตา ลุยาสันดาเจวาสีลุยาสันดาปีวาสีเอสิจัมมาเอสิจัมมาสิจันดาสิจันดาลุยาสันดาเจวาสีลุยาสันดาปีวาสีพลันดาตุกะเป็นเงาสามิดาบ่าวในดูติงเงามะมโนตระดีดาวิตันปวายันดูตุกันเนกามิดาบ่าวในดูติงเงามะ สุบังบุอเมดดาดาหูยามิวบาเวงเวลามินเนยาวเนียนเชยองบังสงยาเจียงตาเวดันจิเมอุดงนรสมยาสวัตตวาโดยมโนตระดิมยมยาผิวเส้นอิจิเลนดียิ่งเป็นเด่นเส้นโลดีหูดอยไอจีอดเวนไนตุกะเบงอาซาเซนทาวระเอมยาจินตาตายาบุญลันชนะตุกะดีหูดอกุโมตระจาวันโนดี พงษ์หลังดาวันตาเสวียนอยู่ว่ามองรู้เลยจีนู่เอจงผู้เป็นยากรนิพพิเวตุกันเนกาลีเอาลีเดยอเสตเตมยันปีดีดีหูดอยันนันโอดีปวายันดูกองสวามเป็นตุยใจในวิเนจาวาสิกงตดี